హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఎంతో ఈజీగా చికెన్ తందూరి ఎలా చేసుకోవాలో ఈ వీడియోలో చూద్దాం. వెల్కమ్ టు కేటీఆర్ ఫుడ్స్. ముందుగా అరకేజీ చికెన్, ఒక అరబద్ద లెమన్ పిండుకొని, ఒక టీ స్పూన్ కారం, అర టీ స్పూన్ సాల్ట్, అర టీ స్పూన్ సాల్ట్, నాలుగు టీ స్పూన్ల పెరుగు వేసి మిక్స్ చేసుకోవాలి. వన్ అండ్ హాఫ్ టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని మిక్స్ చేసుకొని 20 to 30 మినిట్స్ మ్యారినేట్ చేసుకోవాలి చికెన్. స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టి 5 టీ స్పూన్ల ఆయిల్, కొద్దిగా బటర్ వేసి, బటర్ కరిగిన తర్వాత మనం మ్యారినేట్ చేసుకున్న చికెన్ తీసుకొని లో ఫ్లేమ్లో ఒక 5 నిమిషాలు అటు ఇటు ఫ్రై చేసుకోవాలి చికెన్ని. నిమిషాల తర్వాత హై ఫ్లేమ్ పెట్టుకొని బాగా రోస్ట్ చేసుకోవాలి చికెన్ని. ఇలా డ్రై రోస్ట్ చేసుకొని స్టవ్ ఆఫ్ చేసుకుని ప్లేటింగ్ చేసుకుంటే ఎంతో రుచికరమైన చికెన్ తందూరి రెడీ. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.